జై భీమ్ మిత్రులారా, మనం వెల్కమ్ టు ఏబిఆర్పి న్యూస్ ఛానల్. ప్రతిరోజు మనం డైలీ మార్నింగ్ న్యూస్లోకి యథామామూలు చేస్తున్నాం. అదేవిధంగా ఈరోజు కూడా మనం డైలీ మార్నింగ్ న్యూస్లోకి వెళ్ళిపోదాం. ఈరోజు ఉండేటటువంటి విషయాలు మనం పరిగణలోకి తీసుకుంటే, ఇదేమి బంగారు తెలంగాణ, ఇదేమి బంగారు తెలంగాణ అంటే ఈ తెలంగాణ రాష్ట్రంలో జరుగుతున్నటువంటి పరిస్థితులను మనం చూసుకొని ఈరోజు హెడ్డింగ్కి మనం ఇదేమి బంగారు తెలంగాణ అనేది కాన్సెప్ట్ తీసుకున్నాం. ఈ ఇదేమి బంగారు తెలంగాణలో మనం చూసినట్లయితే ఎన్నో గురుకుల పాఠశాలల్లో, ఎన్నో గవర్నమెంట్ హాస్పిటల్లో ఎంతోమంది ప్రజలను ఇబ్బంది పెడుతూ, ఎంతోమంది ప్రజలకు పింఛన్ లేకుండా ఎంతోమందికి ఇబ్బంది పెడుతున్నటువంటి తెలంగాణ ప్రభుత్వాన్ని మనం ఈరోజు ప్రశ్నించడం కోసమే ఈ మార్నింగ్ న్యూస్ను మనము చేయడం జరుగుతుంది. ప్రతిరోజు మార్నింగ్ న్యూస్లో భాగంగా ఎన్నో రకాల అవినీతి కార్యక్రమాలు జరుగుతున్నాయి. ఎంతోమంది దుర్మార్గులు ఈరోజు డాక్టర్ బిఆర్ అంబేద్కర్ గారు ఎంతో గొప్ప మేధావిని కూడా లెక్క చేయకుండా ఆయన విగ్రహాలను కూడా తరలిస్తున్నటువంటి దృశ్యాలను మనం అక్కడ ఇక్కడ చూస్తూ ఉన్నాం. కొన్ని విలేజ్లో, కొన్ని గ్రామాలలో, కొంత పట్టణాలలో కూడా జరుగుతున్నటువంటి మంత్రుల అహంకారంతో ఈరోజు జరుగుతున్నటువంటి పరిస్థితులు మనం చూస్తూ ఉన్నాం ప్రతిరోజు ఏదో విషయంలో. అదేవిధంగా రోనాల్డ్ రోస్ట్ గారు సంవత్సరం అయినా కూడా సెక్రటరీగా నియమించి ఆయనను సంవత్సరం దాటిపోయినా కూడా ఆయన ఏ రోజు కూడా ఎస్సీ, ఎస్టీ, బీసీ, మైనార్టీ విద్యార్థుల గురించి ఆలోచన చేసింది లేదు. అక్కడ ఉండేటటువంటి పరిస్థితుల్లో ప్రతి గురుకుల పాఠశాలల్లో ఎస్సీ, ఎస్టీ, బీసీ ఎక్కడెక్కడ చదువుతున్నారో అక్కడక్కడ ప్రభుత్వాలు, అంటే కేసీఆర్ గారు ఆయనకు చెప్పినట్లుంది, మీరు పట్టించుకోవద్దు, విద్యా సంస్థలు భ్రష్టు పట్టాలి, ఎస్సీ, ఎస్టీ, బీసీ, మైనార్టీ విద్యార్థులు చదువుకుంటే మేధావులు అవుతారు, మేధావులు అయితే మన పరిస్థితులు చాలా దారుణంగా ఉంటాయని చెప్పేసి ఆయనకి ఏదో ఆదేశాలు వెళ్ళినట్లున్నాయి. కాబట్టి ఆయన ఏ స్కూల్ మీద కూడా ఇంట్రెస్ట్ పెట్టడం లేదు. అదేవిధంగా మనము ఇదేమి బంగారు తెలంగాణలో భాగంగా ఎన్నో రకాలుగా హాస్టళ్లలో ఎన్నో రకాలుగా ఆడపిల్లలు ఎంతో ఇబ్బంది పడుతున్నటువంటి దృశ్యాలను మనం చూస్తూ ఉన్నాం. అక్కడ కలుషితం నీరు తాగి 120 విద్యార్థులు అవస్థతకు గురైనటువంటి పరిస్థితులు మనం చూసాం. భోజనములో బొద్దింకలు, కప్పలు, ఎన్నో రకాల బల్లులు, ఈ విధంగా ఎన్నో ఇబ్బందులు పడుతున్నటువంటి దృశ్యాలు కూడా కొన్ని హాస్టల్లో మనం చూస్తున్నాం. కొన్ని హాస్టల్లో కరెంటు సౌకర్యం లేక విద్యార్థులకు కరెంటు షాకు కొట్టి విద్యార్థులు చనిపోతుంటే కూడా పట్టించుకోని పరిస్థితులు కూడా మనం చూస్తూ ఉన్నాం. కొన్ని చోట్ల విద్యార్థులకు జ్వరాలు వస్తే, చిన్న చిన్న ప్రాబ్లమ్స్ వస్తే ఆ ప్రాబ్లాన్ని కూడా సొల్యూషన్ లేకుండా, ఆ ప్రాబ్లాన్ని కూడా అక్కడ స్టాఫ్ ఎవరు పట్టించుకోక విద్యార్థులు చనిపోతున్నటువంటి దృశ్యాలు కూడా మనం చూస్తూ ఉన్నాం. ఎన్నో రకాల ప్రాబ్లమ్స్ ప్రజలకు కానీ వృద్ధులకు కానీ ఎన్నో రకాల ప్రాబ్లమ్స్ మనము చూస్తూ ఉన్నాం. ఈ తెలంగాణ ప్రభుత్వం అందుకోసమే ఇది బంగారు తెలంగాణ అని చెప్పి మాట్లాడినటువంటి ఈ కేసీఆర్ ఎక్కడ బంగారు తెలంగాణ విధంగా మనకు సృష్టించినడు. మనం అదేవిధంగా ఇదే బంగారు తెలంగాణ అనేది మనము బహుజన రాజ్యంలో బంగారు తెలంగాణ ఏ విధంగా ఉండబోతుందో డాక్టర్ ఆర్ఎస్ ప్రవీణ్ కుమార్ గారు మనకు ముందుగానే మనకు చెప్పడం జరిగింది. ఎలా ఉండబోతుంది మన బహుజన రాజ్యంలో మనం ఎలా బ్రతకబోతున్నాం అనేది మనకు ముందే ఒక క్లియర్గా మనకు ఒక గ్రాఫ్ మన ముందు పెట్టినట్లు మనకు తెలుస్తుంది. ఈ బంగారు తెలంగాణలో ఇటువంటి దుర్మార్గులను మనము తరిమి కొట్టాల్సినటువంటి సమయం మన ముందు ఉంది. ఎంతోమంది విద్యార్థులు ఎన్నో రకాలుగా ఇబ్బందులు పడుతూ ఉంటే ఈ తెలంగాణ రాష్ట్రంలో ఉండేటటువంటి కె చంద్రశేఖరరావు గారు, కేటీఆర్ గారు, మంత్రులు ఎంతోమంది ఎన్నో జల్సలు చేస్తూ తిరుగుతూ విద్యార్థులను పట్టించుకోకుండా ఎన్నో రకాలుగా ఇబ్బందులు పెడుతున్నటువంటి విషయాలు మనం చూస్తూ ఉన్నాం. అదేవిధంగా వర్ధన్నపేటలో జరిగినటువంటి ముక్కిపోయిన బియ్యాన్ని పిల్లలకు వడ్డిస్తున్నటువంటి పరిస్థితులు మనం చూసాం. అదేవిధంగా 50 మంది విద్యార్థులు ఎన్నో రకాలుగా హాస్పిటల్లో పడి వాళ్ళకు ట్రీట్మెంట్ లేక, వాళ్ళకు సరైన వైద్యం లేక ఈ రోజు వరకు కూడా వాళ్ళ ఇంటికి వెళ్ళిపోయే పరిస్థితి లేకుండా ఇంకా బెడ్లపైన పడుకునే పరిస్థితి కూడా మనం చూసాం. విషమే ఆహారంగా వాళ్ళకు వండి పెడుతూ ఉన్నారు. అదేవిధంగా సంక్షేమ హాస్టల్లో పేద విద్యార్థులకు ఎన్నో రకాలైనటువంటి ఇబ్బందులు, ఫిల్టర్ వాటర్ లేకుండా ఎన్నో రకాలైనటువంటి ఇబ్బందులు, ఇరుకైన భవనాలు, అంటే ప్రభుత్వం అసలు బడ్జెట్నే కేటాయించడం లేదు.
ప్రభుత్వము ఖర్చు పెడుతుంది. ఎక్కడ పెడుతుంది అంటే లిక్కర్ పైన ఎక్కువ ఫోకస్ చేసి ప్రజల ప్రాణాలు తీయడంలో నెంబర్ 1గా పనిచేస్తుంది తప్ప విద్యా సంస్థల పైన కానీ వైద్యం పైన కానీ ఎక్కడ కూడా బడ్జెట్ను ఖర్చు పెట్టే పరిస్థితి లేదు. కాబట్టి ప్రజలారా బాగా గ్రహించి ఈ తెలంగాణ రాష్ట్రానికి బుద్ధి చెప్పడం కోసం కె చంద్రశేఖర్ గారిని గద్దె దించడం కోసం బహుజనులు మొత్తం ఎస్సీ ఎస్టీ బీసీ మైనార్టీలందరూ కూడా ఏకమయ్యి బహుజన రాజ్యాధికారాన్ని సాధించాలని చెప్పేసి నేను ప్రతిరోజు కూడా మార్నింగ్ న్యూస్లో మీకు తెలియజేస్తున్నా. ఈ వర్ధన్నపేట గురుకుల పాఠశాలలో జరిగినటువంటి పరిస్థితిని మనము అక్కడ ఉండేటటువంటి ప్రిన్సిపల్ గారికి మనము ఒకసారి తెలుసుకునే ప్రయత్నం చేద్దాం. అక్కడ ఉండేటటువంటి విద్యార్థులు ఏ విధంగా ఇబ్బంది పడుతున్నారు, ఇంకా ఎంతమంది డిశ్చార్జ్ అయ్యిండ్రు, ఎంతమంది డిశ్చార్జ్ కాలేదు, ఆ విద్యార్థులకు ఏ విధమైనటువంటి ట్రీట్మెంట్ జరుగుతుంది ఒకసారి మనం కనుక్కునే ప్రయత్నం కూడా చేద్దాం. ఈయన ఎస్టీ సోషల్ వెల్ఫేర్ గురుకుల పాఠశాల రామ్దాస్ వర్ధన్నపేట గురుకుల పాఠశాలకు సంబంధించినటువంటి ప్రిన్సిపల్ గారు. హలో హలో రామ్దాస్ గారా మాట్లాడేది? సార్ నేను ఇప్పుడు లైవ్లో ఉన్నా. ఏబిఆర్పి న్యూస్ ఛానల్ నాది. ఏబిఆర్పి న్యూస్ ఛానల్ నాది. నేను లైవ్లో ఉన్నా. అవును సార్. మొన్న మీరు చూసిర్రు అనుకుంటా వర్ధన్నపేట. మీకు నేను సపరేట్గా ఒకటి వీడియో పెట్టినా. కేసీఆర్ గారిని విమర్శిస్తూ ఒక వీడియో పెట్టినా మీకు. అక్కడ ఏంది పరిస్థితి ఏంది? ఆ విద్యార్థులు ఇంకా డిశ్చార్జ్ కాలేదంట కదా సార్. నేను కూడా స్టూడెంట్ ఆర్గనైజింగ్ వచ్చిన కార్యకర్తనే. ఓకే, నేను అడుగుతున్నది ఏంటంటే అక్కడ విద్యార్థుల పరిస్థితి ఏంటి? అందరూ డిశ్చార్జ్ అయిపోయారు. ఓకే, అందరూ డిశ్చార్జ్ అయిపోయారు. కొంచెం భయభ్రాంతులు గుర్తు కాబట్టి పేరెంట్స్ వచ్చారు. 2 రోజులు 3 రోజులు ఇంటికాడ ఉంచి మళ్ళీ పంపిస్తాం సార్ అని అన్నారు. ఇచ్చిన అందరు పేరు శని ఆదివారాలలో మేము మళ్ళీ అందరినీ ఫోన్ లో కాంటాక్ట్ చేస్తాం. ఎవరైనా ముందుగా ఉంటే వాళ్ళ ఇళ్ళకి వెళ్ళి వాళ్ళ పేరెంట్స్ ని కన్విన్స్ చేసుకొని మా పిల్లలను తీసుకొచ్చుకుంటాం. ఓకే, అంటే ఎందుకు జరగాల్సింది వచ్చింది రామ్దాస్ గారు? ఆ విధంగా బల్లులు ఎందుకు వండి పెట్టాల్సింది వచ్చింది? ఎందుకు ఆ నెగ్లెన్స్? ఎందుకు ఆ క్యాటరింగ్ ఎవరు? ఆ క్యాటరింగ్కు అంత నెగ్లెన్సీ ఉంటే మీరు క్యాటరింగ్ను బ్లాక్ లిస్ట్లో పెట్టవచ్చు కదా. ఆ పవర్ మాకు ఉండదు సార్. స్కూల్ హాస్టల్ వేరు, స్కూల్ వేరు. మాది కన్వర్టెడ్ ఆశ్రమ్ స్కూల్. కన్వర్టెడ్ ఆశ్రమ్ స్కూల్ అంటే అంతకు ముందు అది జనరల్ హాస్టల్. జనరల్ హాస్టల్లో పిల్లలు ఎక్కువ మంది ఉన్నారు కాబట్టి పిల్లలు బయటికి పోతే ఇబ్బంది అవుతుంది కాబట్టి అక్కడ ఒక స్కూల్ క్రియేట్ చేశారు, కన్వర్టెడ్ ఆశ్రమ్ స్కూల్ అని. అంటే కన్వర్టెడ్ హాస్టల్ స్కూల్లో మనం ఏ భోజనం పెట్టినా తినొచ్చా పిల్లలు? ఇప్పుడు మీ ఉద్దేశం అదే కదండి. ఇప్పుడు కన్వర్ట్ స్కూల్లో నేను ఏమంటున్నా, అక్కడ ఉండేటటువంటి నేను పడడానికి అంటే బాధ్యులు ఎవరు మీరు అడిగినప్పుడు నేను ఆ జవాబు చెప్పినా కానీ మీరు అడగకుండా నేను ఎక్కడ చెప్తాను. చెప్పండి ప్రజలకు తెలియాలి ఈ విషయం. ఎందుకంటే ప్రతి గురుకుల పాఠశాల, మీ గురుకుల పాఠశాలనే కాదు, ఎక్కడైనా కూడా ఇప్పుడు కుల్కచర్ల, వికారాబాద్ జిల్లాలో కుల్కచర్లలో కూడా కలుషితమైన నీరు తాగి పిల్లలు చాలామంది అవస్థకు గురవుతున్నారు. పురుగుల భోజనం పెడుతున్నారు, బొద్దింకలు పెడుతున్నారు, కప్పలు పెడుతున్నారు. అంటే అసలు ఎస్సీ ఎస్టీ పిల్లలు చదువుకోవద్దా? లేకపోతే ఎస్సీ ఎస్టీ ఉపాధ్యాయులు ఉన్నారు, మీరు ప్రిన్సిపల్ గారు ఉన్నారు, మీరే కూడా ఎస్టీకి సామాజిక వర్గానికి చెందిన వాళ్ళే. పిల్లలకు మరి ఇంత అన్యాయం జరుగుతున్నప్పుడు మీరు దానిపైన మీ పోరాటం ఏంది? మీరు ఏం చేస్తున్నారు? మీరు అధికారులకు ఏమైనా చెప్తున్నారా? చెప్తున్నాం కాబట్టి కదా వార్డెన్ మేడం గారిని, కుక్కు గారిని సస్పెండ్ చేసేసారు. ఆ భోజనాన్ని ఎవరైతే వండారో అతన్ని రిమూవ్ చేసేసారు. నేను అదే అడుగుతున్నా. అక్కడ ఉండేటటువంటి క్యాటరింగ్ను బ్లాక్ లిస్ట్లో పెట్టేసి ఆయనను ఎప్పుడు కూడా విద్యార్థులకు ఇలాంటి ఫుడ్ ఇవ్వకుండా చూడాల్సిన బాధ్యత మీ పైన ఉంది కదా అని అడుగుతున్నా నేను.
ఇక ఓవరాల్ హెడ్ మాస్టర్ అంటే ఓవరాల్ అన్నిటికీ బాధ్యత సార్. ఓవరాల్ అన్నిటికీ బాధ్యత వహించాల్సిందే, అన్ని చూడాల్సిందే. అవును. అది రాత్రి టైంలో జరిగింది 7:15. అదే మా దురదృష్టం. భగవంతుని దయ వల్ల అందరు పిల్లలు క్షేమంగానే ఉన్నారు. ఓకే. అందరూ నిన్న కాదు మొన్న MGM నుండి అందరూ డిశ్చార్జ్ అయ్యారు. ఎంతమంది డిశ్చార్జ్ అయ్యారు? ఎంతమందికి ఆ విధంగా ప్రాబ్లం జరిగింది? 13 మందికి జరిగితే 13 మంది యొక్క రక్త నమూనాలు తీసుకొని డాక్టర్లు వాటిని అంటే రక్తాన్ని పరీక్ష చేసి అన్ని పరిపరి విధాలుగా ఎన్ని టెస్ట్లు అయితే ఉంటాయో అన్ని టెస్టులు చేసి పర్ఫెక్ట్ అనుకున్నప్పుడు మాత్రమే వాళ్ళను డిశ్చార్జ్. ఇప్పుడు పిల్లల తల్లిదండ్రి స్కూల్కు పంపించాలని అంటే, ఇప్పుడు హాస్టల్కు పంపించాలంటే ఇప్పుడు భయపడుతున్నారు కదా, మరి వాళ్ళకి ఏంది సొల్యూషన్ ఏంది? మీరు ఇంటి దగ్గర పోయి పాఠాలు చెప్తారా, లేకపోతే పిల్లలను మీరు ఏదైనా కన్విన్స్ చేసి తల్లిదండ్రిని కన్విన్స్ చేసి మళ్ళీ పిలుచుకునే ప్రయత్నం చేస్తారా? మీరు అడిగిన జవాబు ప్రశ్నకు ముందే జవాబు చెప్పాను. మేమే ఫోన్ చేసి మేమే అంతకు ముందుగా ఉన్న వాళ్ళ ఇంటికి వెయ్యి కన్విన్స్ చేసి మా పిల్లలను మేము తీసుకొస్తాము సార్ అని చెప్పాను. అంటే రేపు ఫర్దర్ మళ్ళీ ఇదే ప్రాబ్లం జరిగితే ఏంది పరిస్థితి? ఇప్పుడు మీరు కన్విన్స్ చేసి తీసుకొస్తారు పిల్లలను, ప్రభుత్వం నిర్లక్ష్యం వల్ల, అక్కడ ఉండేటటువంటి అధికారుల నిర్లక్ష్యం వల్ల, ఇప్పుడు రోనాల్డ్ రోస్ట్ గారు సెక్రటరీగా ఉండి ఏ రోజన్నా మీ హాస్టల్ కానీ మీ స్కూల్ కానీ సందర్శించిండా? మా ఆఫీసర్స్ వస్తున్నారు కదా. మీ ఆఫీసర్స్ కాదండి, సెక్రటరీ గారు. ఇప్పుడు డాక్టర్ ఆర్ఎస్ ప్రవీణ్ కుమార్ గారు ఉన్నప్పుడు ఈ ప్రాబ్లమ్స్ జరిగినాయా? జరగలేదు. ఇప్పుడు ఉండేటటువంటి సెక్రటరీ గారు ఉన్నప్పుడు ఎందుకు ఇవి అన్ని మొత్తం ప్రతి సోషల్ వెల్ఫేర్లో ప్రతి గురుకుల పాఠశాలల్లో ఇలాంటి ప్రాబ్లమ్స్ జరుగుతున్నాయి కదా, దీనికి మీరు చెప్పాల్సినటువంటి విషయం ఏంటంటే పిల్లలను ఎలాగా కేర్ తీసుకుంటున్నారు? దానికి సపరేట్ ఒక వార్డెన్ మేడం వెంటనే నియమించారు సార్. ఆ వార్డెన్ మేడం నేను గైడ్ చేస్తూ ఉంటా. ఆ వార్డెన్ మేడం వాళ్ళకు గైడ్ చేస్తుంది, నేను కోరాలుగా నేను గైడ్ చేస్తా. పిల్లలు వచ్చినప్పుడు ప్రతి వారానికి ప్రతి శనివారం మధ్యాహ్నం రోజు కల్చరల్ యాక్టివిటీస్ ఉంటాయి. ఆ కల్చరల్ యాక్టివిటీస్ అప్పుడు స్పీచో పెట్టినప్పుడు నేను కూడా మోరగా వాళ్ళకు సపోర్ట్ ఇచ్చుకుంటూ వాళ్ళను గైడ్ చేస్తూ ఉంటాను సార్. ఏ క్లాస్ పిల్లలకి ఈ విధంగా జరిగిందండి? అన్ని క్లాసులు ఉన్నాయి. అన్ని క్లాసులు ఉన్నాయి అంటే ఫస్ట్ 5th క్లాసు 6th క్లాస్ 7th క్లాస్ పిల్లలకు ఫుడ్ ఇచ్చినట్లు సమాచారం ఉంది, వాస్తవం అది? ఒక్కటి మీరు లైవ్ లో ఉన్నారు కానీ మా జవాబు చెప్పండి. మీకు చెప్పండి. అసలు ఫస్ట్ తిన్న గిన్నెలో పల్లి లేదు, రెండో దాంట్లో ఉన్నది వాస్తవం. లైవ్ లో ఉన్నది కాబట్టి చెప్పండి, వాస్తవాలే కావాలి మనకు. చెప్పండి. మీరు ఇన్ని రకాలుగా ప్రశ్నలు వేస్తున్నారు. నేను కూడా రక్తంలో నచ్చునండి. అవును, అందుకోసం మీకు అడుగుతున్నాను నేను. మీరు అదే ఎస్సీ సామాజిక వర్గానికి ఉన్న వాళ్ళే కాబట్టి నేను అడుగుతున్నా మీకు. చెప్పండి. నేను ఆ రక్తంలో నచ్చునండి. నేను కరెక్ట్ మీకు ఫ్యాక్ట్ చెప్తా. చెప్పండి సార్. కేవలం అమ్మాయిలు భయపడి మొదటి గిన్నెలో వచ్చిన అమ్మాయిలు మాత్రం హాస్పిటల్ చేయరు, అసలు చిన్న అమ్మాయిలందరూ కూడా ఉన్నారు. అంటే చూడండి, ఆ భయపడి వాళ్ళపై వాళ్ళు వామిటింగ్ చేసుకొని నర్వస్ అయిపోయారు. అదే అక్కడనే PHC వర్ధనపేట PHCలో జాయిన్ అయిన వాళ్ళు తెల్లారి మధ్యాహ్నం వరకు డాక్టర్ గారు డిశ్చార్జ్ చేసేసారు, వీళ్ళకేం లేదు అని. అంటే MGM కు పంపించడం వల్ల MGM వాళ్ళు ఏం చేశారంటే అసలు వీళ్ళ రక్త నమూనాలు అంటే వాళ్ళకు పైనుండి ఆర్డర్స్ అట్లా ఉండొచ్చు, ప్రభుత్వం ఉందో మరి కలెక్టర్ ఉందో. కలెక్టర్ సార్ కూడా ఆ రోజు MGM ను సందర్శించాను కదా. అవును. రక్త నమూనాలను సేకరించడం వల్ల రక్తంలో ఏమైనా ఉందా దాన్ని తెలుసుకుందామని చేసారు. అయితే వాటర్ వాళ్ళు కూడా అప్పుడే వచ్చేసారు. వాటర్ కూడా టెస్టింగ్ పంపించేసినాం, వాటర్ రిపోర్ట్ కూడా వచ్చింది. దీనికి వాట్సాప్ ఉంటే నేను ఇప్పుడు మీకు వాట్సాప్ పెట్టమంటే కూడా చెప్తాను. వాటర్ భగీరథ వాటర్ ఓకే, బోర్వెల్ వాటర్ ఓకే అని మనకు సర్టిఫికేట్ ఇప్పుడు అంటే టెస్టింగ్ వాళ్ళు చేసి పంపించారు. నాకు రిటర్న్ గా ఇచ్చారు, అంటే ఒక లెటర్ కూడా ఇచ్చారు. నేను వచ్చి ఇచ్చిపోయారు వాళ్ళు.
అక్కడ వాటర్ బాగాలేదని ప్రాబ్లం కాదండి. అక్కడ ఉండేటటువంటి క్యాటరింగ్ వండి పెట్టినటువంటి పరిస్థితుల్లో బల్లులు పడితే పిల్లలు ఎట్లా తింటారు అనేది పరిస్థితి. ఇప్పుడు మనకు అక్కడ ఉండేటటువంటి సమస్య అదే. నేను కూడా మనిషినే సార్, అదే నా కూతురు నా కొడుకు ఉంటే నేను ఊరుకున్నానా? అది కావాల్సింది. ఆ మానవత్వం ఉండేటటువంటి వాటినే కావాలి. నేను కూడా ఒక హ్యూమన్ సొసైటీ నుండి వచ్చినే కదా. అవును. మరి నాకు బాధ్యత లేదా? ఆ బాధ్యత ఉంటే అలాంటి ప్రాబ్లమ్స్ జరిగినప్పుడు పిల్లలు ఇది వచ్చింది నేను సార్కు చూపిస్తా అని చెప్పేసి గురువుకు నేను చూపిస్తా అన్నప్పుడు పిల్లల ప్లేట్ తీసి ఎందుకు కింద పడేసిండ్రండి? ఎవరు పడేసారు? పిల్లలు మనకు సమాచారం ఇస్తున్నారు, పిల్లలు మనకు చెప్తున్నారు. హాస్పిటల్లో మనము మాట్లాడినప్పుడు సార్ మాకు ఫస్ట్ చెప్పండి పిల్లలు ప్లేట్లో వచ్చినప్పుడు పిల్లలు ప్లేట్లో చూపిస్తుంటే ఇట్లా బల్లి వచ్చిందని చూపిస్తే ప్లేటు తీసుకొని కింద పారేయడం జరిగింది. అంటే ఈ డామినేషన్ ఏంది, ఈ బెదిరింపు ఏంది పిల్లలను? అంటే పిల్లలకు ఆ స్వేచ్ఛ కూడా లేదా? ఇది వచ్చింది సార్ నాకు బల్లి వచ్చింది, ఈ బల్లి ఎట్లా వచ్చింది సార్ అని అడిగే స్వేచ్ఛ పిల్లలకు లేదా? స్వేచ్ఛ ఉంది కాబట్టే వాడు ఎవరైతే బయట పడేసిండో వాడే రిమూవ్ చేసినాం. సర్వీస్ చేసేసారు, రిమూవ్ సర్వీస్ చేసారు, మళ్ళీ సర్వీస్ లో రాడు. ఓకే, అంటే ఆ స్వేచ్ఛను హరించారు కాబట్టి ఆయనను రిమూవ్ చేసేసారు. అయితే ఇలాంటివి మళ్ళీ పునరావృతం కాకుండా చూడండి రామదాస్ గారు. ఎందుకంటే మీకు కూడా పిల్లలు ఉన్నారు, మనకు కూడా పిల్లలు ఉన్నారు. మన పిల్లల లాగానే మనం చూసుకోవాలి. ఎక్కడి నుంచో వచ్చింటారు పాపం. పిల్లల పరిస్థితి, ఇంటికాడ ఉండేటటువంటి తల్లిదండ్రి పరిస్థితి అన్నీ మనం పరిగణలోకి తీసుకొని పిల్లలకు తిననీకే లేదు అని కాదు. మన ఎస్సీ ఎస్టీ బిడ్డలకు చాలా ఉంది తినడానికి. కాకపోతే విద్యా సంస్థలు అదే సార్ నేనేమంటున్నా, పిల్లలు రామకృష్ణ విద్యా మందిర్లో. అవునండి, మీరు ఎక్కడ చూసినా కానీ ఇప్పుడు ప్రాబ్లానే మనం చూస్తాం. మనం ఏమి చేసినాము, ఏంది, మనం ఏ జాతికి సంబంధించిన, ఏ సామాజిక వర్గానికి సంబంధించిన, ఎంత న్యాయం చేస్తున్నాం అనేది కాదు. అక్కడ పిల్లలకు జరిగింది ఇష్యూ కాబట్టి మీ దగ్గరకు వచ్చింది ఇది. మీరు దానిపైన ఫర్దర్ మళ్ళీ ఇలాంటివి రిపీట్ కాకుండా మీరు కేర్ తీసుకోండి. ఓకే, ఎందుకంటే ఇప్పుడు పిల్లలకు తినడానికి ఇంటికాడ తల్లిదండ్రి దగ్గర లేదు అని కాదు. పిల్లలకి ఏంటంటే డాక్టర్ ఆర్ఎస్ ప్రవీణ్ కుమార్ గారు గురుకుల పాఠశాలలో సెక్రటరీగా ఉన్నప్పుడు విద్యా సంస్థలన్నీ కూడా విద్యా వ్యవస్థ మంచిగా పనిచేస్తుంది అనే ఉద్దేశంతో పోటీపడి విద్యార్థులను ఎగ్జామ్ రాయించి విద్యార్థులకు సీట్లు వచ్చిన తర్వాత హాస్టల్లో జాయిన్ చేస్తున్నారు. అంటే విద్యా సంస్థలో విద్య మంచిగా ఉంటుంది అక్కడ గురుకులలో అనే కాన్సెప్ట్తోనే తప్ప పిల్లలకు ఏదో తిండి లేక ఇంటికాడ తల్లిదండ్రులు చూసుకోలేక అని కాదు. ఆ విద్యా సంస్థలను మీరు ఏంటంటే డాక్టర్ ఆర్ఎస్ ప్రవీణ్ కుమార్ గారు ఎప్పుడు రిజైన్ చేసిండో అప్పటి నుంచి విద్యా సంస్థలు మొత్తం శూన్యమైపోయినాయి. గురుకుల పాఠశాల మొత్తం శూన్యమైపోయిన విషయం మీకు తెలుసు. చెప్పండి. మంచిగా పనిచేసే వాళ్ళను ప్రభుత్వం చేయనియదు కదా, అందుకనే ఆయన మీద ఫోర్స్ చేయడం వల్లనే రాజీనామా చేశారు సార్. అవును. ఓకే, మీకు డాక్టర్ ఆర్ఎస్ ప్రవీణ్ కుమార్ గారి మీద ఉండేటటువంటి అభిప్రాయం ఏంటండి మీరు రామదాస్ గారు? నేను సార్ జనగాంలో హాస్టల్లో చదువుకున్న సారు. నేను జనగాంలో 2-3 సార్లు పోయినా. సార్కు నాకు పరిచయాలు ఉన్నాయి. ఓకే, సార్ ఉన్నప్పుడు నేను రామన్యపూర్ హెడ్ మాస్టర్ గా పనిచేస్తున్నా. నాకే ఒక అవసరం పడి సార్ దగ్గరికి పోయినా. ఓకే, అవసరం పడి అంటే ఒక సిచ్యువేషన్ లో లెటర్ క్యారీ అని నేను ఫోన్ చేస్తానన్నాడు. ఫోన్ చేసేసిండు, నా ప్రాబ్లం సాల్వ్ చేసి పడేసి. ఓకే, థ్యాంక్ యూ. నేను సార్ వల్ల లబ్ధి పొందిన మనిషిని. ఓకే, కానీ అటువంటి వాళ్ళను ప్రభుత్వం ఉంచిందా? అదే ఈ ప్రభుత్వానికి చిత్తశుద్ధి లేదని అంటున్నారు ప్రజలంతా. ఇప్పుడు లైవ్ లో ఉండండి, మీరు ఎక్కడైనా ఉండండి, నా వర్డ్ అయితే ఇది వాస్తవం అండి. రామదాస్ గారు మీరు మంచి విషయాలు చెప్పినరు. ఏంటంటే డాక్టర్ ఆర్ఎస్ ప్రవీణ్ కుమార్ గారు చేసినటువంటి త్యాగం గురించి, డాక్టర్ ఆర్ఎస్ ప్రవీణ్ కుమార్ గారు విద్యా సంస్థల పైన ఎంత ఫోకస్ చేసిండు, ఏ విధంగా చేసిన విషయాలు మంచిగా క్లియర్గా జనాలకు చెప్పినందుకు ఓకే, థ్యాంక్ యూ. అదేవిధంగా నేను మళ్ళీ మీకు మీట్ అవుతా. ఏంటంటే ఇంకొకసారి ఇలాంటి ప్రాబ్లం కాకుండా పిల్లలు కూడా మీ దగ్గరికి జాయిన్ అయినరా లేదా అనేది నేను మళ్ళీ మీ దగ్గరికి మీట్ అవుతానండి రామదాస్ గారు. మండే ఆర్ ట్యూస్డే వరకు పిల్లలు దాదాపుగా ఒక 60 to 70% వచ్చేస్తారు. ఓకే అండి, ఈ హామీ మీకు ఇస్తున్నాను. ఓకే అండి, థ్యాంక్ యూ అండి. పిల్లలను అయితే మంచిగా చూసుకోండి. ఓకే, ఎవరైతే రారో వాళ్ళ ఇంటికి నేనే పోతారని నేనే అనుకుంటుంది. మంచిదండి. ఆ ఇంట్రెస్ట్ తీసుకొని పిల్లల భవిష్యత్తును మాత్రం మార్చండి. ఒక్క
విషయం ఒక్కటి ప్లీజ్ చెప్పండి చెప్పండి చెప్పండి. ఇది కేవలం అమ్మాయిలు భయపడి చేసేది మాత్రమే. నేను మళ్ళీ చెప్తున్నా, చిన్న అమ్మాయిలందరూ స్కూల్లోనే ఉన్నారు, తినని అమ్మాయిలందరూ బయటికి లేరు. అంటే చూడండి ఇక్కడ ఎంత ఇది ఉందో. మీకు ప్రతి అమ్మాయి ఫోన్ నంబర్ ఇస్తా, ప్రతి అమ్మాయి మీకు కావాలంటే ఫోటో పంపిస్తా, ఓకే, ఇంటి అడ్రస్ ఇస్తా. మీరు ఒకసారి వాకప్ చేయండి, నువ్వు తిన్నావా అమ్మా అసలు 2 గిన్నెలు అని అడగండి. వాళ్ళు ఎవరు తిన్నాడు, వాళ్ళు ఎవరు తినలేదండి. తినని వాళ్ళు వేరు, బ్యాడ్ లక్ మేడం దురదృష్టం, దానికి మేడమే బాధ్యత కదా, హెచ్డబ్ల్యూ గారే బాధ్యులు. అవును, నాకు అక్కడ ఫైట్ ఆడితే ఉండడానికి వీల్లేదు. 6 వరకు కలెక్టర్ నాకు పర్మిషన్ ఇచ్చింది. అవునులే లేడీస్ హాస్టల్లో జెంట్స్ ఉండడానికి వీల్లేదు. ఓకే, జెంట్స్ ఉండడానికి వీల్లేదు. అది జరిగింది 7:15కి. నేను ఎక్కడ ఉంటా సార్, అక్కడ ఉండగలుగుతానా? అంటే నా పరిస్థితి దాటిపోయింది. అవును, నీ టైం అయిపోయింది, మీరు వెళ్ళిపోయిందిలే. నా పరిస్థితి దాటిపోయింది, నేను వెళ్ళొచ్చిన. అందుకు ఇక నేను సరే వెంటనే తెలవడంతో ఆ రాత్రంతా అక్కడే ఉన్నా సార్, నిద్ర లేదు. ఓకే ఓకే, నేనే పోయి ఇప్పుడు కూడా చెప్తాను వినండి. నేనే పోయి పిల్లలను వర్ధన్నపేట ఎంజిఎం మంచిదంతా నేనే అక్కడ రాత్రి ఆడే ఉండి మళ్ళీ అక్కడ నుండి 1 గంట సేపు ఇంటికి వచ్చి పడుకోలే. ఒక 15 మినిట్స్ పడుకున్నా. వేడి నీళ్ళు ఎంతసేపు ఉండి వేడి నీళ్ళతో మళ్ళీ స్నానం చేసుకొని మళ్ళీ తెల్లారైతే పళ్ళు వచ్చి నిలబడ్డా. ఇక పళ్ళు ఎంత మంది ఆఫీసర్స్ వచ్చారు, ఎన్ని సంఘాలు వచ్చినాయి అనేది మీకు అందరికీ తెలుసు. అవును, అందరికి సమాధానం చెప్పుకుంటూ సాయంత్రం వరకు 6 o'clock మళ్ళీ వచ్చిన మేడంకు ఛార్జ్ చేయాలి కదా ఆ మేడం. అవును, ఆ ఛార్జీని ఇప్పించి ఆ మేడం మరి ఆమె వెళ్ళిపోతాయేమో అనుకోని ఆమె రిజిస్టర్ పెట్టి పేరు రాసి ఆమె సంతకం పెట్టించి దాని తర్వాత నేను కొంచెం మనసు నిమ్మలం చేసుకుని అప్పుడు బయటకు వెళ్తాను. ఇగో ఆ రోజు రాత్రి మాత్రం ఒక 4 గంటలు పడ్డా. ఓకే, నేనేం చేస్తా, దీనికంటే ఎక్కువ నాకంటే ఎక్కువ చేసే వాళ్ళు ఉంటే వాళ్ళు ఎవరినైనా రెఫర్ చేసుకొని అక్కడ ప్రిన్సిపాల్కి ఇచ్చినా నాకు వచ్చే నష్టం లేదు. నాది ఆ స్కూల్ కాదు, నాది 3 చక్ర పెళ్లి చేస్తాను నా పోస్టింగ్. నేను అక్కడ నుండి పర్వతగిరి హెడ్ మాస్టర్ ఇచ్చారు నాకు 7 వచ్చిన. పర్వతగిరిలో మంచి వర్క్ చేస్తున్నాడు సార్. ఇది అమ్మాయిల బడి కాబట్టి సార్కు 50 క్రాస్ అయినాయి కదా, అమ్మాయిల బడి కాబట్టి సార్ని అక్కడ పంపిద్దామని మళ్ళీ ఆఫీసర్ నిర్ణయం తీసుకొని నేను పర్వతగిరి వదిలిపెట్టాను సార్ అన్న. అది మినిస్టర్ గారి ఊరు, అంత కొంచెం సిస్టమ్ లో ఉండే. ఇది కూడా మినిస్టర్ గారి పరిచయం. అదే ఓన్లీ ఆడ పర్వతరత్తుంది అమ్మాయిలు ఉన్నారు అంటే నేను వచ్చి కూడా 1 month అయింది ఆడికి వచ్చి. నేను సబ్జెక్టు మొత్తం అవగాహన చేసుకున్నా. నేను మానిటరింగ్ చేస్తూనే ఉన్నా కదా, మానిటరింగ్ చేస్తూనే ఉన్నా. అది దురదృష్టం సార్ అన్న, అది కూడా దురదృష్టమే అనుకోవాలి. ఇప్పుడు ఆఫీసర్కి కూడా ఎట్లుంటది, అరే ప్రిన్సిపాల్ అక్కడ హెడ్ మాస్టర్ గారిని అక్కడ పంపించడం ఇదంతా ఏంటి అనేది వాళ్ళకు కూడా ఉండొచ్చు. ఐఎమ్ హోప్లెస్. సరే సార్ గారు, మంచిదే, సంతోషం. కానీ మీరు ఏంటంటే పిల్లలపైన కేర్ తీసుకోండి, ఫర్దర్ ఇలాంటివి జరగకుండా చూడండి. నేను మళ్ళీ మీకు టచ్లోకి వస్తాను, మండే ట్యూస్డే నేను టచ్లోకి వస్తాను. మీ దగ్గర ఎంత స్ట్రెంత్ ఉంది, ఎంత స్ట్రెంత్కు ఎంతమంది పిల్లలు మళ్ళీ జాయిన్ అయ్యారు అనే విషయాన్ని మనం మళ్ళీ మాట్లాడుకుందాం సార్. జై భీమ్ సార్. జై భీమ్ సార్, నేను మళ్ళీ కలుస్తాను సార్. జై భీమ్. చూసాం కదా ప్రజలారా, ఎంత దారుణమైనటువంటి పరిస్థితి మన తెలంగాణ ప్రభుత్వంలో జరుగుతున్నటువంటి అధికారులు, ముందుకు నడుస్తున్నటువంటి అధికారులు ఉద్యోగంలో ఉంటూ బాధ్యతారహితంగా, బాధ్యత లేకుండా మాట్లాడడం కూడా మనం చూస్తున్నాం. కొంత అంటే డాక్టర్ ఆర్ఎస్ ప్రవీణ్ కుమార్ గారు, మనం ఇప్పుడు రామదాస్ గారి మాటల్లో మనం విన్నాం. డాక్టర్ ఆర్ఎస్ ప్రవీణ్ కుమార్ గారు ఉన్నటువంటి పరిస్థితి, ఇప్పుడు ఉండేటటువంటి తెలంగాణ పరిస్థితి, తెలంగాణ చంద్రశేఖరరావు గారు ఏ విధంగా చిత్తశుద్ధితో పనిచేస్తున్నాడు అనేది కూడా మనం ఒక ఉద్యోగస్తులతో నుంచే మనం వినడం జరుగుతుంది.